안녕하세요. 헬로 EPS입니다. 오늘은 동사 쉬다에 대해서 알아보겠습니다. 피로를 없애기 위해 몸을 편안하게 하다. 쉬는 시간 잠시 쉬다. 그늘에서 쉬다. 집에서 쉬다. 앉아서 쉬다. 우리는 잠시 의자에 앉아 쉬었다. 밤새 야근을 한나는 빨리 집에 들어가 쉬고 싶었다. 잠시 머무르거나 묵다. 쉬다 떠나다. 쉬어 가다. 며칠 쉬다. 잠시 쉬다. 하루 쉬다. 한 남자가 하룻밤만 쉬게 해달라고 부탁했다. 우리는 시내에 있는 호텔에서 며칠 쉰 뒤 다음 행선지로 떠났다. 우리 저기 있는 정자에서 좀 쉬었다가 가자. 안 돼. 해가 지기 전까지 도착하려면 서둘러야 해. 어떤 것의 움직임이 잠시 멈추자. 어떤 것의 움직임이 잠시 멈추다. 쉬는 기계 기계가 쉬다. 자동차가 쉬다. 쉬지 않다. 쉬지 않다. 쉬지 않다. 매미는 쉬지도 않고 계속 울어댔다. 비가 쉬지 않고 계속 내리는 바람에 강물이 넘치고 말았다. 밤새 쉬지 않고 돌아가는 기계의 소리 때문에 시끄러워서 잠을 잘 수가 없었다. 아무래도 아까 먹은 게 체했나봐. 그렇게 쉬지도 않고 계속 먹어대니까 체하지. 하던 일이나 활동 등을 잠시 멈추다. 또는 그렇게 하다. 학교가 쉬다. 공부를 쉬다. 학교가 쉬다. 하던 일이나 활동 등을 잠시 멈추다. 또는 그렇게 하다. 일을 쉬다. 다음 날은 일요일이라 모든 상점들이 쉬었다. 결근이나 결석을 하다. 근무를 쉬다. 직장을 쉬다. 학교를 쉬다. 학원을 쉬다. 회사를 쉬다. 나는 아침에 학교에 갈 시간이면 머리가 아프다 하고 학교를 쉬었다. 유능한 그가 며칠을 살을 쉬니 회사에 일이 제대로 이뤄지지 않았다. 응. 내일 학교 가서 결석계를 내면 괜찮겠지 뭐. 응. 내일 학교 가서 직장 등을 그만두거나 오랫동안 일을 하지 않고 지내다. 그는 일을 쉬고 있는 몇몇 친구들과 함께 사업을 시작할 계획이라고 했다. 너 요새 하는 일도 없이 빈둥거린다며? 책. 내가 지금은 일을 쉬고 있지만 조만간 다시 일을 할 거니까 두고 봐.